안녕하세요. 실시간 키나일입니다. 다이어트 주말인 기념으로 좋아요 한 번씩만 눌러주시면 감사하겠습니다. 안녕. 아니, 그건 왜? 둘이 친해진 것 같아서 보기 좋긴 한데 왜 이렇게 이간질 안 돼서 자위적인 느낌이 들지? 뭔가 느낌이 안 좋다.
둘이 갑자기 왜 그래? 여러분, 저는 이거 편집 끝나면 MBTI 검사 한번 해보려고요. 갑자기 생각났어요. 과연 바뀌었을지 그대로일지. 아무튼 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사하고 재밌게 보셨다면 구독 한 번씩만 눌러서 하리보가 되어주세요. 알림 설정도 해주시면 제 영상이 올라왔을 때 알림을 받아보실 수 있어요. 그럼 진짜로 안녕히 계세요. 정.